上海话唱。 哦，哎哟，朋友不错哦。 好，请开始你的表演。 大家好，请大家跟我一起来，好吗？我觉得真高兴呀，我名字贝拉荣呀，现在登陆上海，一切过老老嗨，上海好，叫么子九九归归，离开家乡来到上海，上海天气过勿懂嘞。今朝落雨打雷，明朝太阳爆出来，大家在讲我们天气热水太烦。本来国家是个国家天气已经非常热，没想到上海会有热。上海生活老精彩，丰富多彩，最欢喜吃好夜饭，我当东北上来。黄浦江两边风景，嗲是嗲得来。耶，我欢喜登陆上海，家是热天气，所以热。我喜欢住在上海。谢谢大家。 哎哟，谢谢侬贝拉勇啊，谢谢，灵光，灵光，灵光。 这首歌我写的是我心中的日月，也是说，因为我对中国的有感情，这首歌就是我心中的中国。我在上海学习，学了石油加工博士。 石油加工的博士，哇，厉害！ 我国家石油很多，但是从95年到现在，都是被美国、法国、英国这些大国开采这个石油。那我们要使用这个石油的时候，又进口回来，我感觉我们损失了很多很多。我毕业以后呢，我就联系我们国家石油部长，我给他提了意见，我说，我们的石油已经被用走了，要么我们向中国帮我们建一个哪怕小规模的炼油厂，350万吨。他说，贝拉勇，我觉得可以。那么你在中国好好把石油炼制这块。